สวัสดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมรับฟังแนวทางจ้า มาพบกับแนวทางหุ้นจีนรอบเช้ารอบบ่ายจ้า แนวทางวันอังคารวันที่ 23 เดือน 12 จ้า 2568 จ้า สรุปแนวทางวันที่ 22 วันจันทร์กันก่อนจ้า สำหรับหุ้นจีน แนวทางรอบเช้าเด่น 5 กับ 4 ผลรอบเช้าจ้า บน 880 ล่าง 59 สำหรับ 59 จับคู่พลาดไปเนาะ 56 ของเฮากับกลับหัวนะจ๊ะ มา 59 เด่น 5 วิ่งรูด 5 มาจ้ะ สำหรับรอบเช้าล่างจ้า รอบบ่ายเด่น 8 กับ 7 ผลของรอบบ่าย 273 52 สำหรับ 52 ตัวประกบคู่อยู่เช้ามาออกบ่ายเนาะ 52 ตรงๆ เลย สำหรับ 73 นี่ก็จับคู่พลาดไปอีก จะเสียดไป ข้าม 73 มา 73 จับได้แต่ 83 73 ข้ามมา 73 เสยเลย เด่น 7 วิ่งรูด 7 ของเฮามาจ้ะ สำหรับแนวทางของเฮาหุ้นจีนมื้อนี้ถือว่ามาแค่เลขเด่นวิ่งรูดเนาะ จับคู่พลาดไปทั้งเช้าทั้งบ่ายเลย สำหรับมื้อนี้ก็ตามลุ้นกันต่อจ้า สำหรับแนวทางหุ้นจีนมื้อนี้รอบเช้าให้เด่น 9 กับ 8 วิ่งรูดจะเช้ากับบ่ายมื้อนี้ 8 ชน จับคู่ 9 39 7 98 85 82 87 รอบบ่าย 8 กับ 7 จะเช้าบ่าย 8 ชน เด่น 8 รอบบ่าย จับคู่ 85 83 เด่น 7 รอบบ่าย จับคู่ 75 72 70 73 79 สำหรับโตเน้นจะรอบบ่ายมื้อนี้เด่น 7 เน้นไป 75 73 เด่น 8 เน้นไป 82 80 เด่น 8 รอบเช้าเน้น 85 83 สำหรับเด่น 9 เน้น 93 97 สำหรับแนวทางของเฮามื้อนี้ก็ค่อยมาปังๆ เด้งๆ เต็มๆ เช้าบ่ายละค่ะเนาะ เปรียบเทียบกันเบิ่งได้จ้ะ แนวทางก่อนสินำไปเป็นแนวทางก็เปรียบเทียบวิเคราะห์กันเบิ่งอีกทีหนึ่งละค่ะเนาะ แนวทางมีเข้ามีหลุด จะเป็นเพียงแค่สูตรการคำนวณเท่านั้นเนาะ จะมีตัวมักค่อยตาม บ่มีตัวมักสามารถปล่อยผ่านได้จ้า เข้ามาแล้วฝากกดติดตาม ฝากกดไลค์ด้วยละกันเนาะ สำหรับพี่น้องที่เข้ามารับชมแนวทางใหม่ๆ ก็อย่าลืมกดติดตาม กดสั่นกระดิ่งไว้จ้ะ เพื่อสิได้บ่พลาดแนวทางที่ลงให้จ้ะ แนวทางดีๆ มีให้กันได้ทุกวันจ้ะ สำหรับคลิปนี้ฝากไว้เพียงส่ำนี้จ้ะ ไว้เจอกันใหม่คลิปหน้าจ้า